ఈరోజు విష్ణు సహస్రనామంలో 16వ నామం నుంచి 20వ నామం వరకు అర్థాలను తెలుసుకుందామండి. గురు బ్రహ్మ గురు విష్ణు గురుదేవ మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. క్షేత్రజ్ఞ భగవంతుడు నివసించు ప్రదేశం. అక్షర నాశము లేనివాడు. యోగ యోగుల చేత హృదయమందు ధ్యానింపబడివాడు. యోగ విధాం నేత యోగవేత్తలని రక్షించేవాడు. ప్రధాన పురుషేశ్వర ప్రధానమనగా ప్రకృతి, పురుషులనగా జీవులు. ఈ ప్రకృతి పురుషులకు ఈశ్వరుడైన వాడు. ఓం సమర్థ సద్గురు సాయినాథ్ మహారాజ్కి జయ. ఓం సమర్థ సద్గురు భరద్వాజ్ మహారాజ్కి జయ. ఓం నమో వాసుదేవాయ నమః.